1941년 일본 유학을 준비하던 윤동준은 평소 써두었던 19편의 시를 자필로 정리한 후 하늘과 바람과 별과 시라는 제목을 붙인다 그가 손수 제본에 완성한 원고는 총 3권 그리고 시집의 서문을 시로 정낸다 바로 서시다 죽는 날까지 하늘을 우러러 한정 부끄럼이 없기를 입새이는 바람에도 나는 괴로워했다 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지 그리고 나한테 주어진 길을 걸어가야겠다 오늘 밤에도 별이 바람에 스친다 오늘 밤에도 별이 바람에 스친다 그의 gospippy가 either 주님의 자리에 스친다 fu avian에 스카 hö gross